দেখতরা নি আমার বিছনা কিলা তারা ভরাইয়া থইছইন পণ্ডিতিত লাগিয়া। আর ইফতার না বানাইয়াও দেখতরা নি, এটা চপ বেগুনর, একটা খাজুর, একটা আমার ঘরর, আর একটা তো ভাবির, উপরর ঘরর ভাবিয়ে দিছইন লাল লাল, আমি লাল জিলাপি ভালা পাই তো। আর একটাই আমার ধারর ঘরর ভাবিয়ে দিছইন আমার ইফতার। তো ইফতার আমার কমপ্লিট, আলহামদুলিল্লাহ। আসসালামু আলাইকুম এভরিওয়ান। সূর্য তো ডুবি যার আর ইফতারর টাইম I যার, তো কইলাম ইফতারর ভিডিওটা করিলাই। এখন আপনারা দেখতে পাইতরা যেন আমার হাত দিকটা এমনে তো সুন্দর নায়, ফির ভি মানে ইয়েলো কালার রং অই গেছে, বিয়ার হলদি নাই, মানে ইফতারর কিছু জিনিস আছে। আর আইজ আমি আমার ঘর ছাড়ি আরক ঘরো আইছি রান্দাত, আর আইয়া মতলব চপ বানাইয়ার, বেগুনর চপ। তো আমার জামাইর দাওয়াত একখানো, তাইন গেছইন গিয়া, আর আমি এখন একজনর লাগি তো ইফতার বানাইয়া লাভ নাই, তো তাইনতনর ঘর থাকি ইফতার খাইলাইমু, আমার আর বানানি লাগতো নায়। রেন্টর ঘর মিন্স ওলাউ। এখন ইখান তো কিলা এড করা যায়, দাদি দিলাই। ও পেস্ট। আরেকটাইন আগে আমি ভাবিরে কইছি, ভাবিয়ে কাটিয়া রাখছইন, লবণ, মরিচ আর হলদি গুঁড়া দিয়া মাখিয়া, আর এখন একটাইন তোর চপ বানাইয়া। ইখানো ভাবিয়ে বানাইতরা, তাইন তাইন ইফতার আইজ ভাত খাইবা, আর তার লাগিয়া শাক বানাইতরা, শাক দি ভাত ইফতারো বেশিরভাগ মানষে খাইন, আমরার ই সাইডর। আর আমি তো ভাত উত্তা খাই না, আমার একজনর না পছন্দ। তো দেখতরা নি কিলা ফুলের। ও পেস্ট বানাইবার সময় আমি পেস্টর মাঝে দিছি, বেসন দিছি, চাউলর গুঁড়ি আর লবণ, মরিচ, হলইদ আর থুড়া জিরা দিছি, আর কিছু দিছি না এক্সট্রা। তো চাউলর গুঁড়ি দেওয়া এতে মানে ক্রিস্পি অইবো, আর কিছুর দরকার লাগের না। তো কার রিজেক খানো কেউ কইতে পারবো নি, তাইন জানইন না আজকে তান ইফতারর দাওয়াত। আখতাউ ফোন আইছে, ও তো গেছইন গিয়া। আর আমি আর বানাইয়ার না একজনর লাগিয়া। আর মানুষ অনে বড় চামচ দিয়া লাড়ালাড়ি করিয়া, বুঝবায় নি কিলা শেফ আমি। যে সময় নানি মানে উড়াউড়ি থাকে, তখন নিয়ম অইলো বেশি বেশি একলগে জলদি জলদি করতে অইলে তো বেশি দিতে লাগে। ও দেখতরা নি, একটাইন করছি এখন, একটাইন অর, একটাইন রইছে, একটাইন রইছে। আর ও দেখইন, আমার মানে রেন্টর ঘরর ভাবির ইস্তারি আইছে, তো ইস্তারি না, মানে লাগা বাড়ির ইস্তারি আইছে, তান ইস্তারি আইয়া শেষ। ও টমেটো দেখাই দেরাইন, ইয়াল্লা, ইয়াল্লা, ইতা কিতা করলা? সারা লুকাইল সামান বার অই গেছে, ডালিম, বড় বড় অ্যাপল দুইটা, আর তরমুজ এক টুকরা। মানে এগুনউ ইনাফ অই যায় না, রেন্টর ঘর হিসাবে। মাশাআল্লাহ, মাশাআল্লাহ, মানে এটার কিতা? ওই দেখইন, ইংলিশ নাম কয় মালবেরি, আর বাংলাতে কিতা কয়? ও, তুতফল, গরুয়া কয় তুতফল নি? তুতফল, আমারও তো কয়টা দিও, বুঝছো নি?